มื้อนี้เป็นมื้อสำคัญ คำว่าอัตตมีบูชาเด้อ มีความสำคัญอีกอันหนึ่ง มื้อเช้านี่เว้าบ่เบิดเด้อครับ เป็นมื้อที่แม่เพิ่นตาย จักว่า พระนางสิริมหามายานี่ เป็นมื้อเดียวกัน มื้อนี้ทั้งเผา หมายถึงเผาสรีระสังขารของพุทธเจ้าพร้อม แล้วก็เป็นมื้อตรงกันเลยกับมื้อแม่เพิ่นตาย นั่นแหละ มันมีความสำคัญในสองอย่างอยู่ มื้อเช้านี้เฮาเว้าตั้งแต่เรื่องมื้อเผาเพิ่น ตายมาแล้วได้ 7 วัน วันที่ 8 พระมหากัสสปะมาถึง เวียนรอบสามรอบซะก่อน ไฟเลยติดขึ้นเอง เพราะเทวดาเขารอพระมหากัสสปะ มื้อเช้านี้เว้าบ่เบิด มันหาก็คิดออก จั่งซั้น ว่าพวกเฮาให้ ที่นี่ขนาดเพิ่นเนาะ ยิ่งใหญ่ขนาดใด ก็ยังตาย แล้วภาษาพวกเฮามันแค่มดแค่แมงเนาะ เจ้าฟ้ามหากษัตริย์ ถ้าบ่ออกบวชก็สิเป็นจักรพรรดิอยู่แล้วนี่ แต่ว่าตัดสินใจออกบวชนี่แหม คุณค่าสำคัญตรงนั้นต่างหากว่ะ จึงบอกว่าขนาดว่าพระโสดาบัน มีคุณค่ามหาศาล และมหาจักรพรรดิ หรือทิพยวิมานทั้งหลาย อันเป็นสมบัติของเทวดา บ่ได้เศษเสี้ยวของพระโสดาบัน แล้วก็คิดเบิ่งว่าพระนิพพาน เป็นของสูงสุดแล้ว ที่บ่ได้กลับมาเวียนว่ายตายเกิดมาทุกข์อีก พระพุทธเจ้าตัดสินใจออกบวชเพื่อพระนิพพานนั่นแหละ นะ ภาษาพวกเฮาอีหยัง ส่ำมดนี่เด้ ก็สิมาเทียบล่ะ จั่งว่าจะพากันหลงใหล ในความเมามัน ความเพลิด ความเพลิน ในยศถาบรรดาศักดิ์ ในอำนาจ อย่าเมาในร่างกายว่าสิบ่ ยังว่าความเป็นหนุ่มเป็นสาวบ่ เมาในร่างกายว่าคิดว่าสิบ่เจ็บบ่ป่วยบ่ตายบ่ นี่คือยังเมาอยู่ นั่นแหละ ถึงว่าเฮาบ่ต้องไปน้อยใจว่าเกิดบ่ทันเพิ่นดอก ทันแล้ว ถ้ามรรคมีองค์แปด ยังมีอยู่ ถ้าเดินตามมรรคมีองค์แปด สัมมาทิฏฐิมีความเห็นถูกตามความเป็นจริง ขึ้นชื่อว่าอริยะ บ่หายไปจากโลกนี้ก็แล้วกันนะ นั่นแหละ ตราบใดที่มีคนปฏิบัติตามคำสอนของเพิ่น โดยอาศัยว่ามีความเห็นถูกต้องตามความเป็นจริง เห็นว่าโลกนี้เป็นของบ่เที่ยง เห็นว่าโลกนี้เป็นของต้องดับแตกสูญสลาย เห็นว่าโลกนี้เป็นทุกข์ เห็นว่าร่างกายนี้เป็นทุกข์ บ่เป็นของเฮา บ่เป็นไปตามอำนาจหรืออารมณ์ความรู้สึกที่อยากให้เป็นจั่งซี้ นี่ก็เป็นสัมมาทิฏฐิแล้ว มีความเห็นถูกต้องโดยชอบธรรม เพิ่นแปลไว้แบบนี้ เฮาแปลให้เกิดความเข้าใจยิ่งๆ ขึ้นไปอีก เรียกว่าเห็นตามความเป็นจริงที่มันเป็นนั่นแหละ ถ้ามันเห็นจั่งซี้แล้ว มันก็ลดน้อยถอยตัณหาอุปาทาน ความอยากกับความยึดหรืออารมณ์ของเจ้าของลดลงมาตั๊ว อันนี้สัมมาทิฏฐิคือเห็นตามความเป็นจริง สัมมาสังกัปโปเดียวกัน ก็คือคิดตามความเป็นจริง ดำรินั่นแหละ เพิ่นแปลไว้ว่าดำริชอบ แม่นบ่ วาจาชอบ หรือเจรจาชอบนั่นแหละ สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา เว้าก็ต้องเว้าตามความจริงอีก แล้วเอิ้นว่าชอบ โดยชอบตามความเป็นจริง ถูกต้องตามความเป็นจริง สัมมากัมมันโต สัมมาอาชีโว วายโม สติ สมาธิ เดินตามกันเองดอก สมาธิ ถ้าเฮา สัมมาทิฏฐิ หนึ่ง สอง สาม สี่ ห้า หก ตัวที่เจ็ด ตัวที่แปด บ่หาแต่เฮ็ดหยัง นั่นเป็นผล เรียกว่าจิตตั้งมั่นในความสงบอันเป็นอุเบกขาแล้ว เรียกว่าสัมมาสมาธิ เห็นตามความเป็นจริงแล้ว บ่ผิดบ่เพี้ยนออกจากนี้ มันเลยเป็นความตั้งมั่น คำว่าสมาธิแปลว่าจิตตั้งมั่นเด้ ตั้งมั่นคือตั้งมั่นอยู่ซื่อๆ นี่แหละ บ่เอนซ้ายบ่เอนขวา บ่หวั่นไหว จั่งซั้น ให้ความสำคัญกับเจ้าของซะ เฮาบ่ต้องไปค้นหาหลักการอิหยังมากมายดอก บ่ต้องไปถกเถียงกันเรื่องหลักการ ช่างมันอันนั้น การปฏิบัติธรรมทั้งเบิดคือการเบิ่งกายกับใจเจ้าของเว้ย บ่แม่นว่าไปเบิ่งผู้อื่น บ่แม่นว่าไปถกเถียงเอาความชนะว่าไผจำได้แม่น ไผจำได้ดีเด้อ ปฏิบัติทั้งเบิดนี่ เบิ่งความจริงของร่างกายเจ้าของ เพิ่นว่าแม้ความเกิดเป็นทุกข์ ทุกข์แบบใดนะ ทุกข์เพราะว่าหิวมั่ง ร้อนมั่ง หนาวมั่ง ถูกมีดบาด ของมีคมบาด เหยียบหนามมั่ง ป่วยไข้ ปวดหัว ปวดแข้ว หลายๆ อย่างที่นี่ทุกข์แบบนี้ เป็นรังของโรคจริงบ่นอ ไหลเข้ามาเบิ่งจริง นี่สารพัด ขันธ์ห้าเป็นกรรมเก่า มันเก่าแบบใด ก็รองรับความเจ็บปวดทุกชนิดอะ กรรมเก่าก็เลย อันเป็นอกุศลกรรมเก่า แล้วก็กุศลกรรมเก่าก็ได้รับ เวลามันมีความเป็นปกตินั่นแหละ ตอนที่มันรับกุศลก็เลย รับบุญของมันเองก็ดี มันเกิดความสงบตัว คือหมายถึงร่างกายมันสงบ มันเป็นปกติ แน่ บัดถ้ามันบ่เป็นปกติเด้ มันทุกข์เด้ ก็มันปวดหัว ก็มันปวดแข้ว ก็มันป่วย ก็มันหิว มันร้อน มันหนาวนั่นแหละ นั่นแหละ รับทั้งสองเด้ อย่าว่าแต่รับอันประเภทว่า เขาว่ากรรม กรรมสิ เข้าใจว่าแต่บาปเด้ กรรมมันแปลว่าการกระทำ นั่นแหละ ตัวใหญ่มันคือตัวใจ ตัวความคิดเฮานี่แหละ อันนี้ สิ่งทั้งหลายทั้งปวงที่พวกเฮาเฮ็ดมาแล้ว บ่ว่าเป็นบาป บ่ว่าเป็นบุญก็ช่าง แต่คนส่วนมากสิเข้าใจแต่ว่าเป็น คิดเอาแต่ว่าเป็นนำกรรม เป็นนำกรรม คิดแต่เรื่องบาปเด้ คิดถึงแต่ว่าไปเคยฆ่าเป็ดฆ่าไก่เขาไว้ ไปลักของเขาไว้ ไปเฮ็ดผิดหยังไว้ก็ช่าง เมื่อคิดถึงเวลาใดนี่ เห็นบ่ เจตนาคือกรรมตัวนี้ เนี่ย คิดไปถึงแล้ว ที่เคยเฮ็ดไว้มันบ่ไปไสเลย เกิดความกังวลเร่าร้อน กระวนกระวายในใจของเจ้าของเอง เมื่อกระวนกระวายเร่าร้อนในใจ หัวใจก็เต้นแฮงเด้ นี่ส่งผล เห็นบ่ ความคิดเนี่ย ส่งผลมาทางกาย เกิดหัวใจเต้นแฮง เกิดเมื่อหัวใจเต้นแฮง กระวนกระวายแล้ว เกิดเหงื่อตกยางออกเด้บัดนี้ อยู่บ่เป็นสุข นั่นแหละ จึงบอกว่าวิธีระงับกรรมเก่า คืออย่าไปคิดถึงสิ่งเก่าๆ เรื่องเก่าๆ เรื่องดีก็กระวนกระวายได้ เรื่องดีแบบใด คิดฮอดอันบุคคลผู้มีบุญคุณ ก็เกิดความกระวนกระวายคือกันเด้ คือบ่ยอมรับว่าต้องตาย สมมุติว่าคนมีบุญคุณตายแล้ว คิดถึงไห้นำเด้บัดนี้ นั่น บ่ปกติ เห็นบ่ล่ะ ไห้นำเด้ จั่งซั้นแล้ว นั่นแหละ จั่งว่าทุกสิ่งทุกอย่าง มีแต่เหตุปัจจัยแห่งทุกข์เด้พวกเฮา ฟังดีๆ เด้อ โลกนี้มีแต่ทุกข์กับทุกข์เด้ บ่ได้ว่ามีสุขเด้ การเกิดเป็นทุกข์โดยประการทั้งปวง เทวดาก็ทุกข์ อินทร์พรหมก็ทุกข์เด้ สิไปว่าสาหยังกับพวกเฮา ขนาดเขาบ่ได้มีร่างกายหยาบคือเฮานี่ เขาก็ยังทุกข์เด้ ตัวทุกข์แท้ๆ มันอยู่ไส ก็อยู่ตัวใจนี่เว้ย นั่นแหล้ว บางทีเพิ่นก็เอิ้นตัววิญญาณมั่ง บางทีเอิ้นใจมั่ง นะ ตัวทุกข์มันอยู่นี่ เพิ่นก็เลยรวบเข้ามาให้ง่ายที่สุดเลยว่า ใจเป็นใหญ่ ใจเป็นประธาน สำเร็จได้โดยใจ ทุกข์ก็ทุกข์ที่ใจ สุขก็สุขที่ใจ ล้วนแล้วแต่เกิดจากความยึดเอาเอง ที่จริงสุขทุกข์บ่มีเลย ถ้าผู้เข้าถึงความเป็นกลางแล้วนะ บ่มี และ ในมื้อที่เผาพุทธเจ้า หรือมื้อที่เผาสรีระสังขารของพุทธเจ้า ที่ตรงกันกับมื้อที่สมเด็จแม่ปะ สิริมหามายา สวรรคตพร้อม เพิ่นบ่ทันเข้านิพพานเด้ เพราะว่าเพิ่นปรารถนาสิเป็นแม่พระพุทธเจ้าถึงห้าพระองค์ เพิ่นก็เลยถูกความดีหลอกลวง เอิ้นมายา จักบ่ล่ะ คนเฮามันติดดี เห็นบ่ มันติดดี ทำดีเพื่อเอาดี ทำดีเพื่อให้คนยกย่อง ทำดีคิดว่าสิ่งนั้นเป็นสิ่งสูงสุด ก็เลยกูต้องเอาสูงสุด มีผู้ใดคือกู กูแม่พุทธเจ้าห้าพระองค์พุ้น ผู้อื่นเป็นแม่ผู้เดียว ผู้เดียวหนึ่ง แต่ว่ากูสิเป็นแม่ตั้งห้า โอ้ย รู้สึกดีใจปลาบปลื้มว่าสิได้เป็นแม่พุทธเจ้า นั่นแหละเอิ้นว่ากลลวงแห่งความทุกข์ เพราะความปรารถนาสุข เพราะความปรารถนาอยากยิ่งใหญ่นั่นเอง เลยเอิ้นว่าสิริมหามายา ที่จริงเพิ่นชื่อว่าสิริโสภาพัณณวดีเด้ พระพุทธเจ้าไปตั้งชื่อใหม่ให้แม่เพิ่นต่อเอาจักหน่อย สิริโสภาพัณณวดี เป็นผู้มีรูปร่างกายสวยงาม ผิวพรรณมันก็สวยงามดุจดังทองก็ว่าไป แต่ว่าพระพุทธเจ้ามาตั้งฉายาให้แม่เพิ่นซื่อๆ ว่าเอิ้นว่าสิริมหามายา นี่บ่มีในตำรากันแล้วกัน สิริโสภาพัณณวดี ชื่ออันนั้น บ่มีในตำราเด้อ ฉีกตำราถิ่มครึ่งหนึ่ง สิรินั่นมีอยู่ แต่มหามายาหมายถึงถูกความดี เนี่ย ถูกความดีนั่นน่ะ หลอกลวง จึงเอิ้นว่ามหามายา จึงเป็นสิริมหามายา สิริโสภาพัณณวดี ชื่อเพิ่นนั่นน่ะ บัดนี้เฮาชินกับสิ่งนี้ อาจสิคนเสีย อาจสิได้ยินครั้งแรกในโลกก็ได้ แต่ว่ามันในโลกดอก เพราะว่าสมัยนั้นเขาเจ้าก็ แต่มันตายแล้วคือว่าแหละ เหลือแต่เฮาบ่ตาย เลยเอามาเว้า จักบ่ล่ะ เป็นเพราะว่ามันบ่ตายน่ะ มันเลยมานั่งกะหม้ออยู่จั่งซี้เนาะ คือเขาว่านั่นล่ะ ไม่ คนบ่คิดว่าคนตายเด้ เขาว่าให้เฮานะ ก็ถูกต้อง ก็เพราะว่ากูบ่ตายติ กูก็เลย เพราะว่ามันคิดอยู่นี่ติ มันเลยบ่ตาย เข้าใจบ่ล่ะ จั่งซั้นตั๊ว แต่ว่า ถ้าหยุดคิดได้ก็พ้นละ โอ้ย บ่มีดอก เขาเว้าว่า คนบ่คิดมีแต่คนตายเท่านั้นแหละ คนที่สิคิดได้บ่บุดอกว่า คนสิคิดได้บ่เด้อ นั่นแหละ มันนิพพานบ่แฮงแล้ว มันก็ตายแบบนั้นตั๊ว จักบ่ล่ะ เฮาก็ยิ้มซื่อๆดอกว่า เพราะว่าเฮาก็ มันคิดมาก เฮาก็เลยเกิดมาก เป็นจั่งซั้นแหละ ในมื้อที่เผาพระพุทธเจ้าแล้ว มีการแบ่งปันสรีระสังขารออกไปเป็นเจ็ดเมือง เจ็ดเมือง แปดเมือง ทนพราหมณ์เป็นผู้มาแบ่งมาแยกให้ ทนพราหมณ์ลาวอยากขี้โกงจักหน่อยเด้ มันมีผมจุกแม่นบ่ล่ะ ทำท่าแบ่งว่าเจ้าของสิบ่เอาดอก ตั้งแต่ไปร้อยเอาแข้วเพิ่นล่ะ ไปร้อยเอาพระเขี้ยวแก้วเหน็บไว้ในม้วยผม ปันให้เรียบร้อยแล้ว ผู้นั้นก็ได้เท่านั้น เท่ากัน ผู้ละหนึ่งทัพพี หนึ่งทะนานเครื่องตวง ทัพพีนั่นล่ะ หนึ่งทะนาน ผู้ละเครื่องตวงเต็มหมดแล้ว ผู้ใดก็ไปสร้าง สร้าง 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 แต่ว่าเพิ่นนี่เกิดความก็ยิ้มยิ้มจังว่าได้พระเขี้ยวแก้ว เอาไปเหน็บไว้ พระอินทร์มาลอยเอาซ้ำ พระอินทร์มาลอยไปไว้พุ้นน่ะ จุฬามณีล่ะ เดี๋ยวนี้ก็ยังอยู่หั่นล่ะ อยู่ในจุฬามณีคือเก่าหั่นล่ะ ผู้ใดมีอันตาทิพย์ก็เบิ่งเอาเองโลด เฮาบ่มี เฮาเบิ่งนำตำรา เฮาอ่านเอา ก็อยู่ในหั่นแหละ เดี๋ยวนี้ก็ยังอยู่นั่นแหละ พระเขี้ยวแก้ว สามสี่เขี้ยวเด้ ของพุทธเจ้า บ่คือเฮาเด้ เขี้ยวข้างซ้าย เขี้ยวข้างขวา แม่นบ่ล่ะ เขี้ยวข้างล่าง ทั้งสองอีกเด้ แต่ว่ามันไปไสเบิดล่ะ อยู่ศรีลังกาบ่ อันหนึ่งเนาะ อยู่ศรีลังกาเป็นทางซ้าย อยู่เมืองนาคเป็นทางขวา อยู่จุฬามณีก็เป็นทางขวา คือเขี้ยวบน เขี้ยวบน อีกอันหนึ่งอยู่ไส จักว่าแท็กซี่มันบ่จักดอก หาแต่เงินเลี้ยงลูกเมียอยู่หั่นแหละ พญาคอนมันก็บ่รู้จักหยังดอกเนาะ เบิดที่นี่ก็บ่รู้จัก เบิดหมู่ภิกษุสงฆ์เดี๋ยวนี้ก็บ่รู้จัก เพราะว่ามันส่งตั้งแต่ออกไปทางนอก คือมันบ่ศึกษาแนวทาง ทางเดินของพระศาสดา มันบ่ศึกษา จักบ่ล่ะ เฮามันค้นคว้านอกตำราที่บ่มีใน เฮาก็ค้นเข้ามาเบิ่ง แล้วก็ระลึกนึกถึงว่ามันจริงหรือบ่จริงพร้อมเด้ บ่ได้เชื่อง่ายๆเด้ นึกไปหาเบิ่ง แม่นถืกหรือบ่ถืกนะ นั่นแหละ คือว่าจิตใจนี่ คือความคิดของเฮานี่ ครุ่นคิดหมกมุ่นแต่อยู่ในกุศลอย่างเดียว บ่ออกทางนอกเด้ บ่ออกทางนอก แล้วมันก็ได้ของมันเอง มันก็มาของมันเองนั่นแหละ ว่าเฮาแต่งเอาเองก็บ่แม่นเด้ เฮาก็เว้าไปตามที่เฮาเห็นเด้บัดนี้ แต่ว่าบ่ได้เว้าให้เชื่อเด้ เว้าให้ฟัง เชื่อก็ซ่าง บ่เชื่อก็ตามเด้ บ่ได้งึด แน่ มันไปหั่นเด้ นั่นแหละ ก็คือเฮาฮู้เฮาเห็นด้วยตนเอง เฮาสิเอาผู้ใดมายืนยันตัดสินเฮา นั่นแหละ การปฏิบัติน่ะ บ่ต้องไปให้ผู้ใดมารับรองผลให้ดอก ตัวเองรับผลตัวเอง ก็บอกแล้ว คำว่าอริยะน่ะ เอาตัวใดเป็นตัวรองรับเจ้าของ ไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินตลอดทั้งคนและสัตว์ นี่เอิ้นว่าอริยะ เป็นผู้ไม่มีศัตรู เนี่ย เอาแหละ บัดนี้ เอาตัวใดมาเครื่องรับรองว่าบรรลุธรรมขั้นนั้นขั้นนี้ ก็เอาตัวเองนั่นล่ะ มารองรับว่าอารมณ์เฮานั่นน่ะ อารมณ์เฮาเด้ อารมณ์ความรู้สึกเด้ พระอรหันต์บ่มีอารมณ์ เข้าใจบ่ล่ะ หรือว่าหม่องมันสุด บัดนี้พวกนี้มีอารมณ์จักหน่อย หากบ่มีอารมณ์อันเป็นอกุศลเลย พระอนาคานี่ บ่มี มีอารมณ์เดียวคือว่า กูอยากได้นิพพานอย่างเดียว ปฏิบัติมุ่งพระนิพพานอย่างเดียวนะ เพราะว่ามันบ่วางนิพพานนั่นนะ มันก็เลยคา จักว่าล่ะ กับโสดาหรือสกิทาคาในระดับนี้ ยังห่วงบุคคลที่รัก ก็สิค้างไว้ นี่แหละคือเขาถามว่า คนที่มีครอบครัว มีผัวมีเมียอยู่นั่นนี่อยู่ สามารถบรรลุธรรมได้บ่ ต้องถามว่าบรรลุธรรมขั้นใด อรหันต์ได้บ่ ก็ได้ แต่ว่ามันตายมื้อนั้น จักว่าล่ะ ว่าในตำราก็มีจังซั่นอีหลีแหมเนาะ ผู้ใดบรรลุธรรมเร็ว พุทธเจ้าเป็นผู้บอกเผาซั่นตั๊ว วักกะลิบ่ พระวักกะลิเนี่ย ฟังธรรมคำเดียวเท่านั้นบรรลุซ้ำ บรรลุแล้วงัวชนตายซ้ำ มันมีหลายอยู่เด้ อันบรรลุมื้อนั้นตายมื้อนั้นน่ะนะ สันตติอำมาตย์เนี่ยผู้หนึ่ง ในจุลคาสมันเด้ เอาปานใดอีก จังซั่นล่ะ ได้อยู่ แต่ว่าให้ถามตามฐานะที่ตัวเองกระทำได้ ให้ถามตามฐานะที่ตัวเองทำได้ เฮายังมีครอบครัว เฮายังมีหยัง เฮ็ดได้แบบใดก็ขอให้เฮ็ดไปแบบนั้น อย่างที่มื้อเช้านี่ก็อธิบายว่าการบูชาพระพุทธเจ้านั่นน่ะ อย่าไปเอาแต่หม่องมันสูงสุดว่า ปฏิบัติบูชาด้วยการเดินจงกรม การทำสมาธิ การอันนั้น อันนั้นเป็นขั้นสูงสุด มันเหมาะสมโดยฐานะของหมู่ภิกษุนักบวช เพราะภิกษุนักบวชบ่เฮ็ดการบ่เฮ็ดงานหยังแล้ว มามุ่งเน้นถอดถอนอารมณ์ตัวเองเท่านั้น ถอดถอนอารมณ์ความรู้สึกในความพอใจตัวเอง เฮาเว้าภาษาเฮาเลยเด้อ เฮาบ่ว่าอาสวักขยญาณ เฮาบ่เว้าเรื่องสังโยชน์ อารมณ์โลด หมู่ภิกษุนักบวชทั้งหลาย อันใดบ่มีอารมณ์ละ อันนั้นแหละพ้นละ ก็เอาตัวเอง ตั๋ววัดตัวเองเนี่ย มันบ่มีผู้ใดอันเข้าไปรู้อารมณ์ผู้ใดในหั้นได้ มันบ่มีผู้ใดเข้าไปอยู่ในความคิดของผู้นั้นได้เด้ มันมีทางเด้ ถ้ารู้ ผู้ใดกล่าวร้ายมาก็เฉยๆ บ่มีความรู้สึกอิหยังเลย พอใจกับบ่พอใจบ่เกิดแหม ผู้ใดย้องมา ผู้ใดด่ามาก็ซ่าง นี่มันบ่ตั๋วเจ้าของดอก ตั๋วเจ้าของบ่ได้ นั่นแล้ว นี่แหละเครื่องวัดก็ดี บัดนี้โสดา สกิทาคา มันก็มีอยู่ มีอารมณ์อยู่เป็นธรรมดา โกรธเป็นธรรมดา อยากรวยเป็นธรรมดา หาอยู่หากินก็เป็นธรรมดา แต่ว่าบ่ผิดศีลเท่านั้นเอง ถือเอาพุทธธรรมสงฆ์เป็นที่พึ่ง เดี๋ยวเว้าซ้ำอีกเทื่อนึงเกี่ยวกับการปฏิบัติบูชา แม้นบูชาโดยดอกไม้ ก็ถือว่าเป็นการปฏิบัติบูชาอย่างหนึ่ง แต่สิว่าขั้นต่ำ ก็เว้าโดยเปรียบเทียบเปรียบเปรยซื่อๆ มันมีอยู่สามระดับ บารมีกับอุปปารมีกับปรมัตถบารมี ขั้นสูงสุดคือหมู่ภิกษุนักบวชนี่คือมุ่งมั่นเน้นเอาอย่างเดียวโลด บ่ต้องไปคิดหยัง เน้นเอาอย่างเดียว ศึกษาอ่านอยู่ สวดมนต์อยู่ ตั้งแนวนั้นแนวนี้ หัดท่องคำนั้นนี้อยู่ก็ซ่าง เพื่อนิพพานอย่างเดียวโลดนะ บัดนี้เฮาเอาขั้นต้น ขั้นต้นการบูชาว่า อย่างเช่นว่ายังเคารพก็เคารพอยู่ นับถือก็นับถืออยู่ อยากบูชาก็อยากบูชาอยู่ บูชาแปลว่ายินดีกระทำตามเด้อ บูชานั่นน่ะ แปลว่าก็เป็นไปตามลำดับ หักดอกไม้ห้าคู่มั่ง นั่นคู่มั่ง นี่คู่มั่งก็แล้วแต่ ในการละ เพื่อจะเป็นของนี่เป็นของสื่อถึงคุณของพระพุทธเจ้า พระธรรม พระสงฆ์ อันนี้ก็เป็นการบูชาอย่างหนึ่ง ดอกไม้ ประทีป ธูป เทียน ของหอม มื้อนี้ก็ได้อย่างหนึ่ง เห็นเขาถามกัน ขัดกัน อย่าไปขัดกันเถาะ จึงว่าคนบูชาข้าวพระพุทธ บัดนี้เฮามาเทียบว่าข้าวกับดอกไม้นั่น มันจะต่างกันตรงไหน เห็นบ่ ข้าวกับดอกไม้มันต่างกันตรงไหน ดอกไม้พระพุทธเจ้าก็บ่ไปดมดอก แม่นบ่ซั่น ข้าวเพิ่นก็บ่ไปกินดอก เพิ่นเป็นพระพุทธรูปแล้ว ให้คิดถึงคุณทางในพุ้นแหม ธรรมเจดีย์สิซ่อนอยู่ข้างในแหม เข้าใจบ่ล่ะ บ่ได้เอาพระพุทธรูปบังพระพุทธเจ้าเด้ พุทธเจ้าคือความรู้ อันบุคคลผู้นี้มาแสดงให้เฮาเลย ถือเป็นรูปร่างกายของเพิ่น เป็นเครื่องระลึกนึกถึงธรรมะที่เพิ่นสอน เอิ้นธรรมเจดีย์ก็แม่น แล้วก็การสร้างพุทธรูป เฮาก็สร้างโดยอุเทสกะเจดีย์ไป อุทิศตรงบูชาคุณเด้ บ่แม่นสร้างหินสร้างเหล็กสร้างปูนสร้างแก้วซื่อๆเด้ อุทิศตรง บ่แม่นอุทิศบุญให้เพิ่นดอก เป็นเครื่องระลึกนึกถึงคุณของพระศาสดา อุทิสะนี่ เจดีย์ สร้างเป็นธรรมเจดีย์ก็ถูก แต่ว่าก็แล้วแต่ไผสิให้ความหมายและเข้าใจดอก แล้วแต่ไผมัน แต่ว่านี่เฮาให้ความเห็นซื่อๆ ให้ความเห็น เฮาเห็นแบบนี้ บ่แม่นเห็นแบบตาเด้ เห็นโดยความเข้าใจ เข้าใจบ่ล่ะ คำว่าเห็น เห็นคือความเข้าใจ จั่งซั้น มันจึงสร้างแบบนี้ บ่ว่าสิเป็นการบูชาด้วยดอกไม้ ด้วยของหอม ด้วยข้าว ด้วยน้ำ ที่เขาว่าพระพุทธรูปไม่กินเป็นบาปไหม เป็นบุญไหม บุญมันเกิดที่ใจต่างหาก แต่ว่านั่นเป็นแค่เป็นเครื่องสื่อสาร คือคนเฮามันบ่มีอิหยังสิเอาเป็นเครื่องระลึกนึกถึงกัน เป็นเครื่องแทนคำว่าบูชา ก็เลยเอาดอกไม้มั่ง ก็เลยเอาข้าวมั่ง ก็เลยบางคนก็ตั้งน้ำขึ้นหิ้งพระมั่ง จุดหมายคือพุทธานุสติ ธัมมา สังฆานุสติเด้อ เป็นเครื่องยึดเหนี่ยวทางใจ ให้มันมีที่พึ่งต่างหาก จุดหมายบ่แม่นว่าสิให้พระพุทธเจ้าไปกินข้าว บ่ให้ไปกินน้ำ เข้าใจบ่ล่ะ เลยคลายความสงสัยให้แต่ละคนแหน่ ไผก็ฮู้เด้ล่ะ ว่าเพิ่นบ่กิน พระพุทธรูปนะ เวลาเอาของหอม น้ำหอมไปอันนั้น เพิ่นก็สิทาอยู่บ่เนาะ แต่โตเป็นๆ เพิ่นก็สิทาอยู่บ่ ถ้าเพิ่นเป็นๆ มีชีวิตอยู่ก็ดี แต่เฮายังบ่ทาแหม เนาะ เพิ่นหังบ่ทาแล้ว แต่ว่าเพิ่นรับไว้ จั่งบ่ รับไว้ให้เกิดกำลังใจเด้ บ่ซั้นสิว่าคำว่าพุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ ถือเอาพุทธธรรมสงฆ์เป็นสรณะแล้ว แต่ว่าบ่มีหยังว่าสิตอบแทนคุณเพิ่นนั่นนา เลยเป็นดอกไม้มั่ง เป็นธูปมั่ง เป็นเทียนมั่ง คนโบราณตะกี้มีข้าวใส่ขันกะย่องนั่นน่ะ เขาเจ้าสานไว้ดอก ใส่จั่งซี้นะ บางทีก็บูชาน่ะ ถวายน้ำพระพุทธแน่เนี่ย คือมีพระพุทธอยู่ซั่น บ่แม่นว่าสิเพิ่นกินเด้ล่ะ เพิ่นบ่กินดอก พระพุทธรูปอันนั้น รูปเหมือนพุทธเจ้าซื่อๆ ให้กำลังใจแต่ละคนเด้อ บ่ต้องไปหวั่นไหว เฮาเฮ็ดตามที่เฮาเฮ็ดได้ เราทำตามที่เราทำได้ เฮาทำได้ตามฐานะสมควรแก่ตัวเฮาเอง มื้อนี้ระลึกได้ โอ้ย มื้อนี้วันพระตัวนี้ 8 ค่ำตัวนี้ 15 ค่ำตัวนี้ แล่นหาหักเอาดอกไม้ไปบูชาพระ เนี่ย ตอนหักดอกไม้อยู่นั่นน่ะ ก็บ่แม่นเพิ่นจะไปดมดอก พู้นว่ามันเป็นวันพระ มันเป็นวันพระพุทธเจ้าพุ้น เป็นพุทธานุสติพุ้นเด้อ พุทธธรรมสงฆ์ นั่นแหละ จั่งว่าแต่ละคน แต่ละคน หรือเขาเจ้าสิเปลี่ยนผ้า หรือใส่เครื่องทรงหยังก็แล้วแต่ เปลี่ยนผ้าจั่งซี้ เรียกว่าไร้สาระจั่งซี้ ที่เขาเว้ากันนั่นล่ะ ไม่ไร้สาระเด้อ จิตใจเฮานี่ มันวนอยู่แต่ความดีงามคือเก่าเด้ตอนนั้น ขายยาบ้าคือบ่ไปว่าเขานะเนาะ เบิ่งดูมึงอยากคอขาด ลองเบิ่งกับเขาเนาะ แต่คนทำดีกับทำดีเหมือนกัน แม้เป็นความดีที่ต่ำ ที่ยังเป็นขั้นต่ำอยู่ ก็เป็นความดีเด้ ต้นโพธิ์มันในน้อยๆ หนึ่งเด้ล่ะ บัดมันใหญ่ขึ้นมา มันคือให้ร่มเงาบักใหญ่แท้เนาะ เฮาจึงบอกว่าความดีไม่ใช่ของเล็กน้อย แม้เพียงนิดหนึ่ง แต่ก็ไม่ใช่ของเล็กน้อย มันยิ่งใหญ่ที่ใจของเฮาต่างหาก เฮ็ดเลย พวกที่เคยตั้งน้ำพระพุทธ อย่าไปหวั่นไหว ก็เฮาเฮ็ดได้ส่ำนั้นก็ตั้งไปโลด ตั้งไปโลด บางคนเปลี่ยนน้ำซุมื้อ เปลี่ยนไปโลด เพราะเจ้านึกถึงพระพุทธเจ้าอยู่ซุมื้อ เฮ็ดไปโลด มันบ่บาปดอก บาปไหม เขาถามมัน ไร้สาระ เขาเว้า บ่ให้กำลังใจกันเลย บ่ไร้สาระเด้อ ทุกสิ่งทุกอย่างล้วนแล้วแต่บุญนี่ คำว่าประมาณน้อยไม่มี แต่ว่าของมันน้อยนั่นน่ะ คุณค่ามันอยู่ที่ใจเด้อ คือเฮาว่าผู้ใดมีความเลื่อมใสศรัทธาในการอยากสร้าง บาทหนึ่ง ก็ยังบอกอยู่ บาทหนึ่ง หนึ่งมันบ่เสียดาย สองเฮาบ่มี สามมันบ่อ้างคน เข้าใจบ่ล่ะ แล้วก็บ่ต้องไปอธิษฐานขอแน่ บอกให้ตัดกิเลสเลยเด้ บ่ธรรมดาเด้ บอกให้ตัดออกเลยในความอยาก เป็นว่าซั่น นั่นแหละ ว่าให้กำลังใจแนวทางแต่ละคน ในความ บางคนก็ลงโลเลบ่อยากเฮ็ดเด้ แต่ของเฮ็ดได้ส่ำใดให้เฮ็ดส่ำนั้นแหละ อย่างน้อยๆ เฮาก็นึกถึงเพิ่น แต่ว่าบ่น้อย เข้าใจบ่ล่ะ นี่เป็นแค่คำบอกว่าอย่างน้อยๆ ผู้เขาเจ้าไปภาวนาพุทโธนี่มันน้อยบ่ เป็นพระอรหันต์ตั้งหลาย แม่นบ่ล่ะ ภาวนาพุทโธ เดี๋ยวก็ว่าบ่สอนอีก จั่งซั้นแหละ มันสิมี คืออยากเอาแค่หลักการนะ สมมุติว่าเฮาไปป่านี่เนาะ เฮาไปป่า เกิดความย้านหวาดหวั่นครั่นคร้าม ความกลัวขึ้นมา ถ้านึกถึงเสียงคอแคก นึกถึงลมปัวปะ ย้านเด้ นึกเสียงอื้อๆ อาๆ วืดๆ วาดๆ มานี่ เสียงนกแสก เสียงนกตืดทื่อ เสียงหยังก็แล้วแต่นี่ ย้านเด้ เพราะสินึกเปรียบเทียบในสัญญาเก่า ผี แต่ว่าถ้าพุทโธ พุทโธ พุทโธ มันบ่ออกจากนี่ มันสิเอาหยังมาย้านเดี๋ยวนี้ เห็นบ่ล่ะ พุทโธ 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 พุทโธอย่างเดียวนี่ มันสิเอาหยังมาย้าน มันอยู่ในพุทโธ จักว่าล่ะ บัดนี้ผู้อยู่ในลมหายใจก็คือกัน นึกถึงแต่ลมเข้าลมออก ก็มันสิเอาหยังมาย้าน มันบ่ได้ไปคิดแนวอื่น มันมีแต่ความรู้สึกคิดอยู่ในลมหายใจเข้าออกซื่อๆ นี่ มันสิต่างกันหม่องใดเดี๋ยวนี้ นั่นแหละ ก็จั่งว่าธรรมกรรมฐานอันใดอันหนึ่ง มันมีตั้ง 40 อย่าง แต่ว่าที่เพิ่นเน้นที่สุดก็คืออานาปานสติ เพราะมันอยู่กับเฮา ไม่ได้เลือกกาลเวลา ไม่ได้เลือกสถานที่พร้อม แต่เพิ่นก็เลยเน้นสอนตัวนี้มากกว่า อย่างอื่นๆ เพิ่นก็สิเรียกว่าน้อมเข้ามาเพื่อให้เข้าสู่อานาปานสติคือเก่า คือหลักสูตรเพิ่นเว้าเรื่องกสิณคือกัน พระพุทธโฆษาจารย์เพิ่นรจนาไว้นะ จั่งกสิณน้ำจั่งซี้ หายใจเข้าอาโป แน่ ลมคือเก่าแม่นบ่ หายใจออกกสิณัง แต่ว่ายังไปกังวลในการจำภาพน้ำอีก เห็นบ่ล่ะ จั่งซั้น กสิณไฟเพิ่นก็ให้เจาะหนังจั่งซั้นจั่งซี้ มีเบิด แล้วก็ตั้งโต๊ะนั่งเบิ่งจั่งซี้ เผาแบบนั้น แน่ ก็เลยไปกังวลกับเครื่องหลายอย่าง กังวลกับการต้องจำภาพนี้ให้ได้ ติดตาได้ เป็นอุคคหนิมิตได้ แน่ จั่งซี้ บัดนี้ก็หายใจเข้าเตโช หายใจออกกสิณัง เห็นบ่ล่ะ จั่งซั้นตั๊ว บัดนี้ถึงว่าเพิ่นบ่สอนบริกรรมติ อ้าว ราโชหรณัง รชังหรติ มันไผสอนไผซั่นบัดนี้ แม่นบ่ซั่น พระพุทธเจ้าเพิ่นเอาผ้ามาผืนหนึ่ง เอา จุลปัณฑก เอาไปจุ่มน้ำเบิ่งดู ก็ย่างงอกๆ ก็ไปจุ่มน้ำ ก้มเบิ่งนะ เพิ่นก็ก้มเบิ่งผ้านั่นแหละ ย่างมาปั้นมาพร้อมเลย ราโชหรณัง รชังหรติ วิคตโมลัง ทิปะจักขุง วิโสทะเย เอกวิธิ พุทธัสสะ วิโรกะตุ ไล่มา เพิ่นบ่เว้ายาวปานนี้หรอก เฮาตื่มเอา เฮาอยากลื่นครูแน่ ราโชหรณัง รชังหรติ ผ้านี้เปียก เนี่ย ผ้านี้เปียก ความหมายเพิ่น ผ้านั้นแต่ก่อนแห้ง แต่ตอนนี้เปียก ความหมายมัน ละปั้นมา ปั้นมา มันก็เกิดความเห็นจริงตามความเป็นจริงตั๊ว สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นดับเป็นธรรมดา ทุกสิ่งทุกอย่างล้วนแล้วแต่หาความเที่ยงแท้แน่นอนไม่ได้ ย่างมาฮอดพุทธเจ้าพอดีบรรลุอรหันต์ นั่น จั่งซั้นตั๊ว นั่นแหละ พระบางองค์บริกรรมว่าใด นกจิกปลา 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 ไปนั่งอยู่เถียงนาฮ้างอันหนึ่ง นกเจ้านี่ ตอนมันสิเป็นนา ใกล้สิเกี่ยวข้าวแล้วล่ะ ปลาข่อนซะ นกเจ้าได้ปลาตัวหนึ่ง มันบินขึ้นไป เหลียวเห็นแล้วนกจิกปลา นกจิกปลา นกจิกปลาไปเรื่อยๆ เรื่อยๆ เนี่ย จิตมันรวม มันบ่ไปคิดนึกไปถึงสิ่งอื่นเลย มันเกิดความสงบ เมื่อมันเกิดความสงบ มันก็เห็นอิหยังหลายๆ อย่างตั๊ว แล้วก็บรรลุอรหันต์นะ เนี่ย นกจิกปลา จั่งซั้นแล้ว และเอาอันใดอันหนึ่งที่เหมาะกับเฮาเองนั่นแหละ ที่เฮาเฮ็ดได้ ขนาดการฟ้อนรำตะกี้ก็ยังเอาไปถวายได้นี่ แม่นบ่ล่ะ มันบ่ได้อยู่ที่การฟ้อนรำเด้ มันอยู่ที่ใจที่ว่า กูสูงสุด กูมีความดีเท่านี้แหละ กูจะถวายเท่านี้นะ รำก็มี ดีดพิณให้ถวายก็มี มันมีมาแต่พุ้นเด้ล่ะ แต่ว่าหังบ่แม่นว่าทำด้วยความสนุกสนานเด้ ทำด้วยความเคารพนอบน้อม บ่แม่นสายหนังเด้ รู้จักบ่ บ่แม่นแบบสายหนังคือซุมื้อนี้ อันนั้นมันหาเงินที่เอาไปเฮ็ดในวัดในวานั่นน่ะ บ่แม่นแบบนั้น สมัยแต่กี้ แต่ว่ารำจั่งซี้ก็รำถวายด้วยความอ่อนน้อม ด้วยความว่ามีของบูชาสูงสุดส่ำนี้ บ่แม่นว่าให้เพิ่นว่างาม บ่แม่นแบบนั้น คือกันล่ะกับเฮาเอาดอกไม้ไปถวายเพิ่น เพิ่นรับเพิ่นก็วางไว้ เห็นบ่ซั่น แต่ผู้นั้นปลื้มใจล่ะ นั่น จั่งซั้นตั๊ว มันก็มีตั้งหลายอย่าง เขาเรียกว่าบุญบ่แม่นของน้อยดอก บ่ได้เกี่ยวกับวัตถุสิ่งของ เกี่ยวกับใจ แล้วก็บ่แม่นว่าได้เกี่ยวกับพิธีอิหยังต่างๆ ควรหรือบ่ควรหยังก็ซ่าง เพราะว่ามันอยู่ที่ใจ ให้กำลังใจแต่ละคนเด้อ เฮ็ดโลด จะไปย้านเขาว่าดอก หันว่าจนเลือดสมองฟงออกกลางหัวพุ้นโลด บ่ต้องไปย้านไผว่าดอก เฮาเฮ็ดได้ส่ำนั้น ห่วงผัว ห่วงเมีย ห่วงร่ำ ห่วงรวย ห่วงหนี้ ห่วงสิน ห่วงอนาคตลูกเต้าเหล่าหลานก็ห่วง เรื่องธรรมะ เรื่องบุญก็อยากเฮ็ดอยู่ บุญก็อยากเฮ็ด แต่มันเฮ็ดได้ส่ำนี้ บางคนก็หาอยู่หากิน แบบหาปูหาปลานั่นแหละ หาไป แต่ว่า โอ้ย มื้อนี้วันพระเด้ บางทีมันด้วยความยากจน มันก็ไปหาธรรมดา กลับมาพอคิดถึง โอ้ย มื้อนี้วันพระเด้นี่ นี่คำว่าพระขึ้นมาแล้ว สงบแล้วนี่ นิดนึงก็เอา เห็นบ่นี่ อุ้ย มื้อนี้วันพระเด้นี่ ฟ้าวหาดอกไม้ไปบูชา เห็นบ่ล่ะ เอาดอกไม้ไปวางต่อหน้าเพิ่นน่ะ เอิ้นเลยเอิ้นบูชา แหน่ ก็จั่งซั้นล่ะ ก็ยังเป็นบุญ ก็คือในหมากโพธิ์นั่นแหละ ในน้อยหนึ่งเด้ล่ะเนาะ บัดมันใหญ่ขึ้น มันคือคุ้มเบิดซั่น แล้วก็หลายอันหลายอย่างในศาสนาที่เฮาอยู่มาได้ มันก็มีการบูชาแบบนี้แหละมา แล้วก็การก่อสร้างมันก็มีมาเรื่อยๆ คือกัน ก็อยู่ได้เพราะว่าการก่อสร้าง ต้นไม้มีแต่แก่นมันบ่เกิดขึ้นเลยดอกแก่นมัน แม่นบ่ล่ะ คือเขาเว้ากันภาวนาบุญสูงสุด ก็นั่งภาวนาอยู่หั่น มันบ่มากินข้าวบ่เดี๋ยวนี้ พระพุทธเจ้าก็เฮ็ดมาก่อนแล้วตั๊ว แม่นบ่ล่ะ จนว่าสลบสลายไปตั้งสามเทื่อ ตายคืน แล้วจั่งซั้นแล้ว นั่งเอาแก่นมันเลยเด้นั่น แม่นบ่ บาดมาคิดได้ เอ๊ะ พุ้น สมัยนั่งอยู่ฮ่มหมากหว้า มื้อแรกมาก่อน เป็นเด็กน้อย จั่งไปนึกถึงตรงนั้น เห็นบ่ อ๋อ แบบนี้เอง เกิดความสงบแล้ว สติปัญญามันก็เกิด ก็เห็นไปตามความจริงด้วยบัดนี้นะ เพิ่นก็ยังกลับมากินข้าว กินข้าวก็อ้วนพีขึ้นมาก็งามตั๊วบัดนี้ มันมีกำลังตั๊ว นั่นแหละมันต้องเป็นกลางๆ สมดุล สมดุลทั้งร่างกาย สมดุลทั้งจิตใจนั่นแหละ แต่กี้มันเต็มที่แต่จิตใจ มันบ่ห่วงร่างกาย แม่นบ่ บ่ห่วง แต่กี้มันสุดโต่ง ว่ากูเอาอย่างเดียว คือคิดหาอย่างเดียวนั่นนะ คิดหาอย่างเดียว เรียกว่าสมบูรณ์แต่จิตใจ แบบพุ่งแต่จิตใจ บ่ห่วงร่างกาย บัดนี้ค่อยน้อมเข้ามาเลย เป็นกลางๆ แล้วทั้งสอง จั่งซั้นแหละ ให้ทุกคนพิจารณาเบิ่งโลด ผู้ใดเฮ็ดจั่งใดก็เฮ็ดไป การระลึกนึกถึงพระพุทธเจ้านั่นน่ะ ต้นโพธิ์แหม ถ้าเห็นแล้วปุ๊บก็ยกมือไหว้ มันก็เป็นหยัง มันเป็นบุญแล้วเด้นั่น แม่นบ่ซั่น นี่แหละจั่งว่าสุข บุญมันเกิดขึ้นได้ตลอดแหละ มันขึ้นอยู่ที่ความระลึกนึกถึงของเฮาเอง ต้นไม้ตรัสรู้ของพระพุทธเจ้านี่ ต้นไม้หยังก็ซ่างที่เฮานึกได้ เฮามีความเคารพคือหยังนี่เด้ ต้นซางนาวจั่งซี้ก็เป็นต้นไม้ตรัสรู้ของพระพุทธเจ้าอโนมทัสสีเนี่ย มันปึ๊บขึ้นมาแล้วเด้ เพราะว่าเฮาค้นอยู่ของมันตลอดเนาะ เกิดความปลื้มปีติขึ้นมาเด้ ธรรมดาบ่ ต้นหว้าตรัสรู้ของพระพุทธเจ้าองค์นี้ ต้นไผ่ใหญ่ตรัสรู้พระเจ้าองค์นี้ ต้นม่วงตรัสรู้ของพระพุทธเจ้าองค์นี้ มีต้นม่วงเด้ ต้นสะเดาตรัสรู้ของพระพุทธเจ้าองค์นี้ แล้ว อันใดก็ได้ที่มันเฮ็ดให้เฮาสงบเย็นใจได้ นึกไปเถอะ บ่แม่นแต่ว่าสิเป็นต้นป่าเป้งอันนี้เด้ บ่แม่นแต่อัสสัตถพฤกษ์เด้ จักบ่ล่ะ ก็ต้นโพธิ์นี่แหละ ให้เฮาเข้าใจเดียวดี คำว่าอัสสัตถพฤกษ์ หมายว่าต้นไม้ของมหาบุรุษ เข้าใจบ่ล่ะ สมัยตะกี้ว่าจั่งซั้นเด้อ ระหว่างกลางใน พ.ศ. 1500 เลยเอิ้นต้นโพธิ์ ต้นตรัสรู้โพธิญาณ เลยเอิ้นต้นโพธิ์ เข้าใจบ่ล่ะ เลยว่าจั่งซี้ เลยโพธิ์มาเลย ต้นโบราณที่เอิ้นมากันจริงๆ ติ ป่าเป้ง ป่าเป้ง ที่ใส่ชื่อว่าอัสสัตถพฤกษ์ หมายถึงว่าต้นไม้ของมหาบุรุษ ต้นไม้ พฤกษ์ก็แม่นหยังซั่น พฤกษชาติแหม ต้นไม้ตั๊ว แปลสอนบาลีม่วนมหาก่อน ของเฮาบ่จบหยังดอก สอนแม่งโลด ชื่อดั้งเดิมคือไม้ป่าเป้ง บัดนี้พระพุทธเจ้าเฮาไปตรัสรู้เลยเอิ้นว่าต้นไม้ของมหาบุรุษ อัสสัตถพฤกษ์ มหาบุรุษ ต่อมาจั่งมาเอิ้นต้นโพธิ์ดอก ใน พ.ศ. 1500 นี่แหละ ประมาณนี้ ประมาณเอาดอก บ่ตรงดอก ซั่น บัดนี้เฮา แม่นสิต้นโพธิ์ที่เกิดอยู่กลางป่าก็ช่างเด้อ เฮาระลึกนึกถึงคุณพระพุทธเจ้านี่ ปัดกวาด ทำความสะอาด นั่นก็ขึ้นชื่อว่าบูชาพระพุทธเจ้า เข้าใจบ่ล่ะ บ่แม่นว่าแต่สิมากราบพระพุทธรูปอย่างเดียว หรือหลายๆ อย่างที่เข้าใจว่า สมัยหนึ่งพระสารีบุตรลืมข้อวัตรปฏิบัติอันหนึ่ง ตามธรรมดาแล้วเพิ่นจะต้องปัดกวาดลานพระเจดีย์หรือลานวัดนั่นแหละ มื้อนั้นเพิ่นมีการเดินทาง เพิ่นสิพักหายเหนื่อย พระผู้เพิ่นอรหันต์แล้ว เวลาเพิ่นสิพักกายหายเหนื่อย มันสิมีเทคนิคอันหนึ่งเด้ คล้ายๆ กับว่าสิเฮ็ดให้หายเหนื่อยโดยฉับพลัน หายใจเข้าครึ่งหนึ่งนี่ บ่แม่นตั้งใจเฮ็ดเด้อ แต่เขาเจ้ามันมีวสีแล้วมันเร็ว เขาเจ้าหายใจเข้าเทื่อหนึ่ง เขาเจ้าสิกั้นลมหายใจไว้นิดหนึ่ง ความสดชื่นของร่างกายเกิดขึ้น เข้าใจบ่นี่ กั้นไว้นิดหนึ่ง แต่ว่ามื้อนั้นไม่อาจสามารถลงได้ บ่อาจสามารถระงับกายตัวนั้น ให้เกิดความเย็นได้ จักว่าล่ะ เอ๊ะ ก็เลยระลึกนึกถึง มาคิดถึง เอ๊ะ แล้วเฮาลืมข้อวัตรอันใดนอ นั่งไปนั่งมา อ๋อ ก็เลยเอามือไปกวาด กวาด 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 ที่จริงมันก็มีพุ่มหญ้าพุ่มหยังดอก พุ่มหญ้าเกิดนำข้างๆ ล่ะ เพิ่นก็เลยเอามือนี่กวาด กวาด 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 แล้วก็หอบไปไว้อีกจุดหนึ่ง แล้วก็นึกถึงพุทธเจ้าว่านี่ได้ทำการบูชาพุทธเจ้าแล้ว ความสดชื่นตัวนั้นจั่งคืนมา จักบ่ กายนั่นระงับความเร่าร้อนกระวนกระวายในกายได้นะ จักบ่ล่ะ ถ้าผู้ใดอยากรู้จัก อีกอย่างหนึ่งอาจสิบอกเทคนิคอย่างหนึ่ง เวลาเฮาพักผ่อนจิตเฉียบพลัน คือการสูดลมหายใจเข้าลึกเต็มปอดไว้ แล้วกั้น อย่าคิดอย่านึกอันใดก็ช่าง ใจสิขาด มันปล่อยออกเอง เพราะนั้น นี่แหละวิธีพักผ่อนของเฮาก็เลย พักส่ำนั้นก็แม่น พักหลายวิธีอยู่ดอก แต่ว่ามันบอกบ่เบิดดอก ของเฮามันหลายวิธี สูดลมหายใจเข้าลึก กั้น แล้วอย่าคิด เข้าใจบ่ นั่นแหละจึงบอกให้มีเทคนิคว่า ผู้บ่ทันได้ชินในการหยุดคิดได้ ให้เหลียวเบิ่งปลายจมูกเจ้าของ ปลายดังนี่เด้อ บ่แม่นปลายทางใต้เด้อ เฮ้ย มันธรรมดาเด้ ไม่เห็น ไม่เห็น นั่นแหละ ข้อวัตรปฏิบัติหยังน้อนี่ เนี่ย อ๋อ อันนี้นี่เอง ก็มือปัดกวาด แล้วหันหน้าไปทางพุทธเจ้า แล้วยกมือใส่ แต่ว่าพระสารีบุตรเวลาเพิ่นนอนจริงๆ นั่นน่ะ เพิ่นจะหันหัวไปทางพระอัสสชิเด้ อาจารย์เพิ่นบ่ล่ะ แต่คือว่าพระพุทธเจ้าเป็นอาจารย์เพิ่นเนาะ พระอัสสชิเป็นอาจารย์เพิ่น พุทธเจ้าเพิ่นก็ยกไว้อยู่แล้ว สุว่าหัน พระอัสสชิผู้เป็นอาจารย์เพิ่นนั่น หันไปทางทิศใต้ เพิ่นก็หันหัวไปทิศใต้ ไปทางทิศเหนือก็หันหัวไปทิศเหนือ พวกขี้ฟ้องขี้ซ้อตอแหลทั้งหลายก็ว่า พระสารีบุตรนี่ยังถือพิธีพราหมณ์อยู่ ยังหันหัวไปตามทิศ ว่าเด้ แต่ว่าล่ะเขาบูชาทิศเด้เนาะ บูชาทิศนั่นทิศนี่นะ บูชาตามฤกษ์ตามยามเขานั่นนะ พุทธเจ้าก็เตือนว่าอย่าว่าจั่งซั้นนะ นั่นแหละ พระสารีบุตรเพิ่นเป็นผู้นั่นอยู่แล้ว เพราะเพิ่นบรรลุโสดาบันทีแรก เพิ่นบรรลุนำพระอัสสชิเด้ แม่นบ่ล่ะ คิดออกอยู่บ่นี่ โกณฑัญญะวัปปะภัททิยะมหานามะอัสสชิ เหตุธัมมาปภาวะเย นั่นน่ะ ธรรมทั้งหลายย่อมเกิดแก่เหตุ เมื่อเหตุดับแล้ว ธรรมทั้งหลายย่อมดับตาม สิ่งทั้งหลายทั้งปวงย่อมมีเหตุทำให้เกิดขึ้น เมื่อหยุดเหตุคือความคิดนั่นแหละ สิ่งทั้งหลายทั้งปวงไม่อาจสามารถเกิดขึ้นได้ บรรลุโสดาบันดีใจหลาย ถ้าสิฟังบรรลุเลยทีเดียวก็บ่ได้ เพราะห่วงหมู่ ห่วงพระโกริตะ พระโมคคัลลานั่นแหละ พระโกริตะก็ดี ดีใจฮึดๆ ฟ้าวแล่นไปพุ้น หน้าตื้อตาลานไป ดีใจ ทั้งพระโกริตะ โอ้ หมู่เฮามันคือหน้าซื่นบานแท้ มันแนวใดนะ จั่งซั้นแหละ คือว่าสิ่งที่แนะไปแต่ละอันนั้น ทุกคนไปทดลองเบิ่งเด้อ เพื่อมันเข้ากับตัวเอง สามารถระงับจิตตสังขารตัวเองได้ เอาไปเฮ็ดทดลองตัว อย่างเช่นว่าการสูดลมหายใจเข้านี่ จนรู้สึกว่าหน้าอกนี่ผึ่ง ข้างในนี่แหม ข้างในนี่ เฮ็ดเบิ่งเดี๋ยวนี้ก็ได้ ตัวไผก็ได้นะ มันเต็มผึ่ง มันยืดของมันออกเองแล้วนี่ มันสิใจขาดก็ปล่อยออกเอาเอง แล้วเราสังเกตเบิ่งตอนที่มันเป็นจั่งซี้ กับตอนที่เป็นปกติอยู่ อันใดทุกข์ อันใดสุขกว่ากัน หรืออันใดว่างกว่ากัน ก็ไปทดลองเบิ่งตัว บัดนี้ก็คือจั่งเฮาหายใจเข้าอยู่ดีนี่ หยุดหายใจออกหรือหยุดหายใจเข้าบัดนี้ ช่วงมันสิร่างออก อันนี้เฮาไปจำเอาตอนเพิ่นว่ากำลังหายใจออกได้ครึ่งหนึ่ง แต่เพิ่นปล่อย เข้าใจบ่ล่ะ เพิ่นบ่หายใจออกทั้งเบิด เพิ่นกั้นไว้ นั่นแหละ ปกติเวลาเพิ่นเมื่อยเพิ่นเฮ็ดจั่งซั้น ในสัมมาทิฏฐิเด้อ ผู้ใดอยากได้หลักฐาน สัมมาทิฏฐิแห่งพระสารีบุตร มันอาจสิบ่มีในอันนั้นก็ได้ ในพระไตรปิฎกกันนะ แต่ว่ามันมีอยู่ อันนี้แหละเทคนิค ไปจับเอาเฮ็ดเอา ถ้าถูกกับผู้ใดผู้นั้นก็ มันเหมาะกับอันตัวนั้น กรรมฐานนั้นก็เฮ็ดไปเลยตั๊ว อันใดก็ได้นะ มันไผสอนก็ซ่างมันนา ท่านทั้งหลายผู้ใดสอนก็ซ่าง ถ้ามันดับทุกข์ได้ พ้นจากการเกิดได้ ย่อมเหมือนกัน เพราะสิ่งทั้งหลายมันมาจากธรรมชาติ พระพุทธเจ้าก็เอามาจากธรรมชาติ บ่แม่นว่าบ่เฮ็ดตามเพิ่นแล้วสิผิด บ่แม่นดอก เพิ่นก็เอาตามธรรมชาติเด้ บ่ได้มีผู้ใดไปสอนให้เพิ่นเป็นพระพุทธเจ้าเด้ เพิ่นเห็นเอาเอง รู้เอาเองเด้ นั่นแหละ ดังที่บางมื้อก็เทศน์อยู่ว่า คือจั่งเขาว่านางธรณีมวยผมเฮ็ดให้หมู่อันพญาปรนิมมิตวสวัตตีมารนั่น ปรารถนาการหนีไปนั่นนะ นางธรณีสิมีมาทางใด แม่นบ่ล่ะ แต่ว่าคนมันต้องการรู้ เพิ่นเลยวาดมาจั่งซั้นซื่อดอก พระพุทธเจ้าบ่เคยนึกถึงสิ่งศักดิ์สิทธิ์ว่าสิมาซ่อยเด้ เข้าใจบ่ล่ะ นึกถึงบุญบารมีของเจ้าของนี่เด้ แม้สมัยเสวยชาติเป็นโพธิสัตว์ก็ช่าง บ่เคยนึกให้เทวดาอินทร์พรหมทั้งใดมาซ่อย คือมหาชนกตกน้ำเห็นบ่ นางอันเมขลานั่นน่ะ เทวดาประจำมันนั่นแหละ มาเว้ากวนตีนเห็นบ่ ยังไล่หนีเลย ธรรมดาบ่ บ่ได้ว่า โอ้ย ซ่อยแหน่ ซ่อยแหน่ บ่ได้ว่าเด้ เทวดานั่นบอกว่า บุรุษผู้โง่เขลา เจ้าก็รู้อยู่ว่าฝั่งมันมองบ่ได้เห็น เสียเวลาเปล่าๆ ที่เจ้าจะต้องว่ายข้ามน้ำ จะต้องจมกลางทะเลแน่ ไม่มีอะไรเกิดขึ้น อย่างน้อยๆ เราก็ได้เห็นเธอนี่ เห็นบ่ล่ะ จงไปเสียเถิดจากที่นี่นางคนพาล ด่าเทวดาธรรมดาว่ะ แต่มันเฮาเด้ เอา โอ้ย ซ่อยข่อยแหน่ เนาะ จั่งซั้นตั๊ว ว่าคำที่สองก็ด่าคำที่สอง ว่าคำที่สามก็ด่าคำที่สามเด้ บ่ได้ไปเอิ้นไผมาซ่อยเด้ นึกถึงบุญบารมีตัวเองเด้ บ่ เป็นจั่งซั้น ทุกภพชาติแหละ แม้จันทกุมารก็คือกัน พวกพ่อเพิ่นตอนนั้น สติวิปลาสเห็นผิดจากความเป็นจริง ไปเชื่ออีปุโรหิตพราหมณ์ขี้ขลาดตาขาวมันตั๋ว สิบูชาลูกเมียเพื่อสิได้ไปสวรรค์ทั้งดิบจั่งซี้ ผู้อื่นๆ เขาเอิ้นหาเทวดาอินทร์พรหมละส่วนมาก แต่ของเพิ่นเองบ่เลย กล่าวสัจจะขึ้นมาเลย กล่าวตามความเป็นจริงนั่น กล่าวความจริงขึ้นมา พระอินทร์อยู่บ่ได้ มาเอาเอง ฮ้อนก้น โอ้ย นั่งก็บ่ได้ กูคือเป็นจั่งซี้ ส่องทิพจักขุลงมาเบิ่ง ตาทิพย์ เห็น โอ้ คนมีบุญกำลังตกทุกข์ได้ยากตัวนี้แน่ ก็ลงมาซ่อยเองดอก เป็นจั่งซั้น หลายเรื่องหลายอย่าง เหตุเกิดของอัน สัมพุทเธ อัฏฐมีสัญจะ ทวาทสัญจะ นะ ในบทที่เฮาสวดอยู่นี่ สมัยหนึ่งก็เสวยชาติโพธิสัตว์ เพิ่นไปนำเอาน้องเพิ่นนี่ น้องเพิ่นถูกยักษ์จับ เข้าใจบ่ล่ะ เพิ่นอยู่ในสระบัวนั่น เพิ่นนึกถึงพระพุทธเจ้าเด้ สัมพุทเธ อัฏฐมีสัญจะ ทวาทสัญจะ สหัสสเก ปัญจสตสหัสสานิ นามามิ ศิรสา อหัง เตสัง ธัมมัญจะ สังฆัญจะ เพิ่นนึกถึงพระพุทธเจ้า คุณคือศีลสัจจะยิ่งใหญ่ แล้วคุณใดจะเหนือกว่าพระพุทธเจ้าทั้งหลายนั้นไม่มี นี่คือโตขึ้นหน้า จักบ่ อันนี้เขาตัดมาซื่อๆ เด้ พวกเจ้าบ่ฮู้จักต้นมันมาซื่อๆ เด้ ได้เป็นสัมพุทเธนี่ คือถึงพุทธเจ้าเท่าใด 5,384,000 ไล่ไป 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 นางยักษินีนั่นหูยินเสียงก็ คนผู้นี้บ่แม่นคนธรรมดา คนผู้นี้กล่าวถึงคุณพระพุทธเจ้า เท่านั้นล้านพระองค์ เท่านี้ล้านพระองค์ ก็เลยพานำไปเอาน้องขังไว้อยู่ในใต้น้ำนั่นแหละ ก็ได้ขึ้นมา ก็แต่เพิ่นก็บ่แม่นคนสิบ่สังเกต ฮอยคนลงไปจั่งซี้ หายไปแบบนี้ ฮอยผู้นี้ลงไปแบบนี้ หายแบบนี้ ฮอยผู้นี้ลงไปแบบนี้ เฮาบ่ต้องไปตามฮอยนี้ เฮาต้องไปแบบใหม่ แต่เฮาต้องกล่าวระลึกถึงคุณพระพุทธเจ้าซะก่อนนี่ เพิ่นเป็นจั่งซี้เด้ ในเสวยชาติเป็นโพธิสัตว์ บ่แม่นคนธรรมดา บ่พันเอิ้นว่ามีสติทุกเมื่อ ตั้งแต่เริ่มการจุติบ่ ระลึกซะก่อนตอนเป็นเทพสันดุสิตก็ดี ระลึกเบิ่งเหตุแห่งความวิปโยคของโลก เป็นแบบนี้ อายุของโลกควรหรือบ่ควร การอันควรหรือบ่ควร แม้แต่การเคลื่อนที่ออกจากเทพสันดุสิตเข้าสู่ครรภ์ของพระมารดานี่ ตอนอยู่ในครรภ์ก็มีสติเด้ เข้าใจบ่ล่ะ ก็บ่แม่นคนธรรมดา ก็มีแนวประหลาดกว่าหมู่นี่ล่ะเว้ยเนาะ ก็สมกับเพิ่นเฮ็ดมาเป็นผู้แปลกๆ ก็คือหูเพิ่นก็หูยาวอีหลีเด้ล่ะ คือหูเฮาธรรมดาแหละ แต่ว่าก็ยาวลงมาอีหลี หูเพิ่นน่ะพิเศษเด้ พัดวิไว้ได้คือหูงัว หูควาย หูหมานี่เด้ เข้าใจบ่ล่ะ เดี๋ยวก็สิว่าเฮาเปรียบเพิ่นต่ำกว่าอีกเลยเนาะ ของเพิ่นหูเพิ่นพัดได้เด้ รู้จักบ่ คือหูช้าง คือหูงัว หูควายนี่แหม เวลามันมีมา มันก็พัดได้เด้ ลิ้นเพิ่นเองก็ยาวเด้ สามารถเลียได้ตรงหน้าได้เบิด ตรงซอกหูเขา ป้องกันแมงมันอันนี้ได้ คิ้วเพิ่นก็ดกดำ จักว่าล่ะ จั่งซั้น ตีนเพิ่นหรือมือเพิ่นนี่ สี่นิ้วนี่เสมอกันเบิดเด้ สี่นิ้วเสมอกัน นิ้วตีนก็เสมอกัน ฝ่าเท้าก็เสมอกัน ฝ่าพระบาททั้งคู่เสมอเรียบไปตามพื้น เวลาย่างก็คือกัน เหยียบเสมอกัน บางคนพวกเฮาคนธรรมดานี่ บางคนก็ย่างแจ่งๆ เอาปลายตีนลงก่อน แม่นบ่ บางคนก็เอาส้นเท้าลงก่อนเนาะ พวกย่างตำเฮือนแฮงๆ ตึงๆ พวกเอาส้นตีนลง พวกย่างแยกๆ พวกขาแยง จักว่า เอาปลายตีนลงเด้ แล้วพระพุทธเจ้าลงเสมอกันเบิด พู้นตั้งแต่มื้อออกจากครรภ์น่ะ ยืนออกมาเด้ พระบาททั้งคู่ก็เหยียบแผ่นดินเสมอกัน ก้าวขวาไปก่อน หันหน้าไปทางทิศเหนือ เข้าใจบ่ล่ะ หันหน้าไปทางทิศเหนือ ย่างไปได้เจ็ดก้าว จึงยกนิ้วมือขึ้นมา เว้า บอกว่าเฮาสิเป็นโลกในโลก และบัดนี้ที่เขาวาดดอกไม้ใส่ อาจจะเป็นดอกไม้ทิพย์ก็ได้ ตาคนบ่เห็น แต่ความจริงมันบ่มีดอกไม้ในตอนเพิ่นย่างไปนั่นน่ะ ตอนสิเป็นดอกไม้ทิพย์อาจสิเป็นไปได้อยู่ เขาเจ้าเลยวาดใส่ก็บ่ผิดดอก อันหนึ่ง พระพรหมรับก่อนเด้ ประคองไว้ก่อน และน้ำอันเป็นทิพย์ น้ำร้อนและน้ำเย็นอันเป็นทิพย์ ต่อมาเทวดาก็สู้ไว้โดยผ้าอันเป็นทิพย์คือกัน ผู้ที่รับที่สามคือพวกสนมนางนมนั่นแหละ รับ จั่งเอามาใส่กระด้ง เว้ากับแม่ก็ได้เด้ จักก็ล่ะ ชาติที่เว้ากับแม่ได้ ตอนออกมาในท้องเนี่ย มีสามชาติเด้ จื่อได้บ่ล่ะ ชาติใดแน่ เอา ชาติที่เป็นมโหสถ ชาติที่แรกอะนะ กำยาออกมาเด้ซั่น บ่ได้กำยาออกมา พระอินทร์มาวางใส่มือออกมาแล้ว แม่เลยถามว่าได้อีหยังมาลูก ว่ายาตัวแม่ว่าซั่น นั่นแหละ เลยเอิ้นมโหสถ ชาติที่สองคือพระเวสสันดร จักบ่ล่ะ ออกมาแล้ว เดมือไปหาแม่ ในอัน แม่มีเงินเท่าใด สิเอาเท่าใด เอา 1,000 ลูกสิให้ทาน นี่ ชาติที่สอง ชาติที่สามก็คือชาติสุดท้ายนี่แหละ เราจะเป็นเลิศในโลกนั่นแหละ เข้าใจบ่ล่ะ แล้วนะครับ แต่จิตใจเฮาวนอยู่จั่งซี้ มันสิไปไส เป็นความสุขอันยิ่งใหญ่ที่มันเกิดจากสิ่งที่ไม่มี เข้าใจบ่ล่ะ นั่นแหละจั่งว่า บ่แม่นว่าเฮาสิเคร่งเครียด แต่สิเดินจงกรมตลอด นั่งสมาธิเคร่งเครียดตลอด หรือหยังตลอดดอก ศึกษาธรรมะนี่ก็เป็นการทำสมาธิแล้ว จิตตั้งมั่นอยู่ในตัวเฮาศึกษานั่นแหละ ใคร่ครวญเข้าหาตัวเองเด้ บ่แม่นให้ไปเทียบผู้อื่นเด้อ ใคร่ครวญเบิ่งตัวเองนั่นนะ บางทีมันวุบเข้าไปเลยก็มีเด้ มันมีอาการแปลกๆ คนบ่เชื่อดอก บ่เชื่อก็ซ่าง หนังสือ 800 เล่ม ให้อ่านใน 7 มื้อได้ จะเงิดบ่ล่ะ แสดงมาว่าต้องอ่านมื้อละ 100 กว่าเล่มเนาะ มันแปลกคือหยังนี่เด้ เทียนเด้ บ่ได้แม่นแนวอื่นเด้ ตะกี้ ค้ำใส่จั่งซี้เด้นี่ เอาเทียนตั้งไว้พี้ เอาตั้งมาใส่เทียนตั้ง หนังสืออยู่นี่ มันอ่านได้จั่งใด กูก็เงิดคือกันนั่นแหละ แต่เจ้าของยังเงิดเจ้าของเนาะ บอกเหตุผลบ่ได้ แต่มันอ่านได้นะ วูบไปทีเดียวก็อ่านทีละ 100 เล่มก็มี มันแปลกอยู่ แต่อันนี้บ่ได้ละ จื่อหยังบ่ได้ ตัวนี้ เป็นจั่งซั้น แล้วฝึกฝนไปเถอะ นี่เอิ้นว่ารสแห่งธรรมนี่แหละ รสใดสิเสมอด้วยรสแห่งธรรมบ่มีเด้ รสชาติต่างๆ ที่เฮาได้สัมผัสกับธรรมะ มันลึกซึ้งอีหยังอยู่เด้ เฮาจะเอาสิ่งที่เฮาเป็นเด้มาเว้าส่วนมาก เฮาบ่ได้เว้าเรื่องผู้อื่นปานใดดอก เว้าเรื่องเจ้าของนี่แหละ แต่เว้าเรื่องผู้อื่นมันบ่ฮู้จักเขา เฮาบ่ได้แม่นเนื้อหนังเขา เฮาบ่ได้แม่นความคิดเขา เนาะ เฮาบ่แม่นจิตวิญญาณของเขา มีแต่พวกขี้คุยว่าจั่งใด ฮู้จักเบิดละกูซั่น ฮู้จักอิหยัง แต่เจ้าของยังบ่ฮู้จัก สิไปจักไผเนาะ นั่นแหละ ถึงว่าพวกเฮาปฏิบัติธรรมทั้งเบิดบัดนี้ ก็เพื่อให้รู้ความจริงในตัวเอง เพราะว่าธรรมะมันแปลว่าความจริงของสิ่งทั้งหลายทั้งปวง เป็นอนิจจัง เป็นอนัตตาเบิดอะ เพิ่นนึกว่าให้พวกเฮาเห็นโลกนี้เป็นของว่างเปล่าซะ อย่าให้เป็นสาระซะ มันทุกข์ เกิดมานี่ทุกข์ล้วนๆ เด้ เกิดเป็นหยังก็ทุกข์เบิด ก็ความทุกข์อีหลีน่ะมันเกิดจากสาเหตุใด สาเหตุความอยากสุขเนาะ อยากได้นั่นอยากเป็นนี่ เป็นก็ปานว่ามันสิบ่ทุกข์เนาะ แม่นว่าซั่น แล้วจั่งว่าทุกคนให้เบิ่งจิตใจของเจ้าของหนักๆ โลด ยืนเดินนั่งนอนไปทางใดก็ซ่าง เพิ่นได้บอก เพิ่นว่าถ้าดูกายไม่ได้ ก็ดูเวทนา ถ้าดูเวทนาไม่ได้ ก็ให้ดูจิต เฝ้าสังเกตความคิดเจ้าของ จักบ่ล่ะ แล้วเฮาก็สิเห็นดอก สิ่งทั้งหลายทั้งปวงคือธรรม กายเวทนาจิตธรรม นั่นแหละ ถ้าอยากเป็นวิธีลัดหรือว่านั่นแหละ คือลมหายใจโลด นิ่งอยู่ หลายๆ อย่างมันจะเกิดขึ้น เฮาเห็นดอก เฮาบ่แม่นว่าเฮาเฮ็ดมาอย่างเดียวเด้ ที่เว้ามานี่ เฮ็ดคักกว่านี้ก็แล้วกัน เฮ็ดคักกว่านี้ มีผู้ใดกล้าไปนั่งหม่องหั่นดอก ปีนลงมาเด้ คาศอกนี่หนึ่งเด้ นั่ง มึงเป็นแม่มึงหยัง มึงคือสิสัตว์ นั่นแท้กูจะเอามึงขนาด มึงจะตายบ่เนี่ย นำเลยเด้ นั่งอยู่หั่นถึง 7 มื้อโดยบ่ได้หลับ บ่หลับตาพร้อมเด้ แต่ว่ากระพริบอยู่ กระพริบอยู่เด้อ เดี๋ยวมันสิเถียงว่ะ กระพริบอยู่ เบิ่ง ง่วงบ่ได้ ง่วงลงเลย ว่าเคิ่งหนึ่งของขานี่มันไปส้นเหวแล้วนี่ นั่งขมออยู่ ง่วงบ่ได้ แล้วรอบนั้นมันดึงดูดเอาเอง เป็นเอง แล้วได้อยู่ 16 มื้อนี่ นั่งอยู่หั่นแหละ บ่กิน แล้วซั่นสิกล้าเว้าบ่ อันอิหยังอิหยังสิว่ามานี่ บ่ได้เว้าเรื่องของผู้อื่นเด้อ เว้าเรื่องของเจ้าของ เป็นมาแล้ว เว้านำใดก็ว่าคือเก่า เป็นคือเก่า มันลืมบ่เป็น มันเป็นของมันแล้วนะ ตอนนี้พวกเฮาก็หาวิธีเอาตัว ที่เว้านี่หลายๆ อย่างนี่ บางคนก็อาจจะว่า กูไปเฮ็ดแบบนี้เบิ่งกันนะ กั้นหายใจ จักบ่ สูดลมเข้าลึกๆ หน้าอกขยายออกมาแล้วกั้นไว้ ลองเบิ่ง แต่มันยังสิมีวิธีที่กว่านั้นไปอีกดอก ทดสอบทดลองโดยเริ่มต้นก่อนเลยตัว เดี๋ยวกั้นหายใจ โดยหายใจมาได้เคิ่งหนึ่งแล้วกั้นไว้ นี่ มันก็น่ามันสงบระงับกับความเจ็บปวดหรือความเหนื่อยทางร่างกายได้อีหลีบ่ ก็มี ก็ไปเฮ็ดเบิ่งตั๊ว ที่เว้าหลายๆ นี่เว้าไปให้ทุกคนไปทดลองเอาของไผของมันเด้ บ่แม่นว่าสิมายืนยันตายโตแต่เฮ็ดอันเดียวเด้ เฮาบ่ได้ยืนยันผูกขาดตายโต บริกรรมหรือบ่บริกรรมบ่เกี่ยวกัน อันใดก็ได้ที่มันพ้นทุกข์ได้ เอาได้ทั้งนั้นแหละ เข้าใจบ่ล่ะ ได้ทั้งหลายทุกคน โอ้ เพิ่นเว้าแบบนี้ กูไปทดลองกันนะ เพิ่นว่าแบบนี้ เพิ่นว่าแบบนี้ตั๊ว อย่าไปได้ให้เชื่อเด้ ถ้าเชื่อนี่โง่ๆ เด้ คนเชื่อนี่ เห็นบ่ล่ะ คือเชื่ออันย้านผีวะ แท็กซี่ บ่ต้องเว้าดอกอันนั้น ตัดสินนั่น มึงเชื่อบ่ว่ามีผีอยู่ถ้ำนั่นเนาะ ถ้าบ่เชื่อก็สิไล่ไป ถ้าเชื่อก็ว่าโง่อีก จักสิเอาแนวใดเนาะ ถ้าบ่เชื่อมึงไปแม่ดิ ถ้าเชื่อก็มึงคือโง่แท้ก็ว่าอีก จังซั่นแหล้ว ทุกสิ่งทุกอย่างทดลองด้วยตัวเองเด้อ ธรรมทั้งหลายเกิดจากเฮาเองเด้ เฮาสิรู้ความจริงก็ตัวเฮาเองเด้ จะไปเชื่อเพิ่นเด้ จักว่าล่ะ ทดสอบเอาเองเด้ พุทธเจ้าบอกเลยคำแรกนั่น เห็นบ่ อย่าเชื่อเพราะการได้ยินได้ฟังสืบต่อกันมานี่แหม ไล่ลงมา 10 อย่างแหม แต่ว่าอย่าเชื่อแม้ว่าเราตถาคตเป็นครูของเธอ ป๊าด ตัวคำนี่แหม เนาะ บัดเขาเจ้าเอาส่ำเฮานี่แหม ต้องเบิ่งเด้อ บ่เชื่อกู เขาว่าเด้ โอ้ย เป็นจั่งซั้นเนาะ เอาละ พัก สมาทาน ง่วงบ่มื้อนี้ งกงักบ่